자다가 내 코골이 소리에 놀라 깨거나 배우자가 시끄럽다고 각방 쓰자고 하나요? 민폐 끼치는 것 같아 미안하고 창피하시죠? 하지만 코골이는 당신의 몸이 보내는 치열한 휴식의 신호입니다. 낮 동안 좁아진 기도로 숨 쉬며 열심히 일한 당신이 밤이 되어서야 온몸에 힘을 풀고 깊은 잠에 빠져들었다는 증거죠. 그 소리는 소음이 아니라 오늘 하루도 무사히 버텨낸 당신의 삶의 엔진이 식어가는 소리입니다. 코 좀 골면 어떻습니까? 그만큼 당신은 오늘 최선을 다했습니다. 당신의 꿀잠을 응원합니다. 구독 버튼 꾹 눌러주세요.